Hi friends, today I want to explain the theory of not Google, goggles. See, usually మనం sunglasses ఎందుకు పెట్టుకుంటాం? Let me explain. Point number 1. Your eyes are the language of your soul. ఎప్పుడైతే నువ్వు నీ eyes ని goggles తో కవర్ చేసావో, you keep people guessing. They can predict you easily. And point number 2. నీ ఎమోషనల్ సైడ్ని నువ్వు హైడ్ చేయొచ్చు గాగుల్స్ పెట్టుకొని. సో నీలో ఉన్న ఎమోషనల్ డ్రాబ్యాక్స్ ఉంది, ఎమోషనల్ వీక్నెసెస్ ఉంటాయి, పీపుల్ కెన్ సీ ఇట్. అండ్ పాయింట్ నెంబర్ 3, యూ కెన్ బి మోర్ సెల్ఫ్ కాన్ఫిడెంట్. ఎప్పుడైతే గాగుల్స్ పెట్టుకున్నావో నీ చుట్టూ ఉన్న పర్సనల్ కన్నా నీ మీద ఎక్కువ ఫోకస్ చేస్తావు. సో వేర్ గాగుల్స్, ఫీల్ కాన్ఫిడెంట్.